तेलंगाना के वजीर बल्दी नज़्म-ओ-नक्श के तारक रामाराव ने आफत समावी के दौरान माली मदद की फराहमी में मरकजी हुकूमत पर जानिबदारी का इल्ज़ाम लगाया है। उन्होंने कहा कि वज़ीर आज़म मोदी ने हैदराबाद में सैलाब से मुतासरा इलाक़ों में राहत और बाज़ाबादकारी इक़दामात के लिए माली ताउन की फौरी फराहमी की वज़ीर आला के चंद्रशेखर राव की दरख्वास्त को नज़रअंदाज कर दिया, जबकि वज़ीर आज़म ने कर्नाटक में हालिया सैलाब के दौरान अंदरून 4 दिन 669 करोड़ रुपए जारी किए। इसी तरह साल 2017 में पीएम मोदी ने सैलाब के दौरान खुद गुजरात का दौरा किया और 500 करोड़ रुपए जारी किए थे। దగ్గర 22-23 రోజులు అయింది। ఈరోజు 9వ తారీఖు 8వ తారీఖు రోజు 8 అంటే దగ్గర ఒక 25 రోజులు అయింది। ఇది ప్రధానమంత్రి గారికి మా ముఖ్యమంత్రి గారు రాసిన ఉత్తరం। ఎట్లుంటుంది వీళ్ళ వ్యవహారం అంటే 4 రోజులు కాలేదట కర్ణాటక ముఖ్యమంత్రి ఉత్తరం రాగానే ఆయన మనసు కదిలిపోయి కరిగిపోయి 669 కోట్లు వెంటనే రిలీజ్ చేసి తక్షణ సాయం కింద ఇది విడుదల చేసిరని చెప్పి పత్రికల్లో రాసింది। కర్ణాటక గవర్నమెంట్ ఇచ్చిన ప్రెస్ రిలీజ్। ప్రధానమంత్రి నరేంద్ర మోడీ అనౌన్సెస్ 500 crores ఇంటరిమ్ రిలీఫ్। ఇది 2017 ముచ్చట। ఇది విజయ్ రూపానీ గారు ముఖ్యమంత్రి, ఇగో ప్రధానమంత్రి గారు వెంటనే హెలికాప్టర్లో వేయిండ్రు, చూసిండ్రు, నష్టం కనబడ్డది, ఏ టీంను పంపించింది లేదు, ఏం లేదు, 500 కోట్లు తక్షణమే రిలీజ్ చేసిండ్రు। తెలంగాణ ముఖ్యమంత్రి ఉత్తరం రాసి అక్టోబర్ 15 నాడు విజ్ఞప్తి చేస్తే మొత్తం నష్టం 8,800 కోట్లు అయింది, కానీ తక్షణ సాయం కింద 1,350 కోట్లు విడుదల చేయండి, హైదరాబాద్ నగరానికి ఒక 425 కోట్లు విడుదల చేయండి అంటే 4 ఎంపీలు ఉన్నారు బీజేపీ వాళ్ళు ఇక్కడ। 4 పైసలు తెచ్చిందా? 4 పైసలన్నా విధించిందా కేంద్రం? ఒక్క బుడ్డ పైస ఇప్పటివరకు రాలేదు। అలా పైస కూడా రాలేదు, ఒక సిగ్గు లేకుండా మాట్లాడతారు। మేము ఈ రాజకీయం చేస్తాం, మన బీజేపీ ఉన్నది, మన నగరం మన బీజేపీ అట, మన నగరం మన బీజేపీ। ఎందుకు అర పైసా ఇయ్యనందుకు నీ నగరం నీ బీజేపీ ఏం చేసుకుంటాను? ప్రధానమంత్రి గారికి ఉత్తరాలు రాస్తేనే దిక్కులేదు। కర్ణాటక గుజరాత్ ఏమో దేశంలో అంతర్భాగం, తెలంగాణ కాదా? కనబడతలేదా? హైదరాబాద్ కష్టం వస్తే స్పందించాల్సిన బాధ్యత ప్రధానమంత్రి మీద లేదా? కేంద్ర ప్రభుత్వం మీద లేదా? మీకు లేదా? హైదరాబాద్ మరి హైదరాబాద్ అన్నం పెట్టలేదా మీకు? ఈ 6 ఏళ్లలో ఒక ఆయన మాట్లాడతాడు బీజేపీ ఆయన, ముఖ్యమంత్రి గారి జీతం కూడా మేమే ఇస్తున్నామంటాడు, కేంద్ర ప్రభుత్వం ఇస్తుందట। మొన్ననే చెప్పిన నేను మళ్ళీ చెప్తున్నా, 6 ఏళ్లలో తెలంగాణ రాష్ట్రం తెలంగాణ ప్రజలు కేంద్రానికి కట్టింది 2,72,000 కోట్ల రూపాయలు పన్నుల రూపంలో। తెలంగాణకు కేంద్రం నుంచి గ్రాంట్ల రూపంలో చట్టబద్ధంగా రాజ్యాంగబద్ధంగా మా హక్కుగా బరాబర్ రావాల్సిన పైసలు 1,40,000 కోట్లు మాత్రమే వచ్చినాయి, దానికి మించి ఒక్క పైస రాలే। ఇంకా మీదికెళ్ళి చిల్లరమల్లర మాటలు, చిల్లరమల్లర విమర్శలు। क्या आपको लगता है कि सिस्टम, एडमिनिस्ट्रेशन, गवर्नमेंट पॉलिसी वगैरह में तब्दीली की जरूरत है? क्या आप हुकूमत की स्कीमात से लोगों को फायदा पहुंचाना चाहते हैं? क्या आपके आसपास गैर कानूनी काम हो रहा है? क्या आपके आसपास बल्दी मसाइल का कोई पुरसाने हाल नहीं? क्या आप ड्रेनेज, रोड और पीने के पानी के मसाइल के लिए आवाज उठाना चाहते हैं? क्या आप मजलूम को इंसाफ दिलाना चाहेंगे? तो बीबीएन से राब्ता करिए और बन जाइए जनता की आवाज, सिटीजन जर्नलिस्ट। इसके लिए बस आपको वाक़ये की वीडियो या फोटो हम तक पहुंचानी है। आप हमें ऐसी वीडियोस या फोटोज व्हाट्सएप पर भेज सकते हैं। वीडियो फोटोओं के साथ आप अपना नाम, फोटो, पता और वाक़ये की जानकारी देना ना भूलें।